아침 6시, 이제 집 정리 말고 몸도 좀 정리해야 할 때예요. 그동안 영상 만들고 정리하느라 정신이 없었거든요. 그 전에 계속했었던 4km 목표로 달리기를 다시 시작했어요. 천천히 저만의 페이스로요. 공복 유산소가 끝나면 유튜브로 팔 운동 10분 따라하고 있어요. 상체가 좀 통통한 편이라서요. 식단도 기록해 보려고요. 하나하나 사진을 찍다 보면 덜 먹게 되고 내가 얼마나 먹는지 의식하게 되더라고요. 다이어트 약은 안 먹어요. 대신 비타민이랑 장 운동 도와주는 효소는 꼭 챙겨요. 물도 하루 2리터 이상 마시려고 해요. 5kg 정도만 빼고 싶은데 늘 실패해요. 그래도 다시 시작했어요. 이번 여름엔 과연 성공할 수 있을까요? 세이빙맘 구독하고 함께 건강한 여름 보내요.